陰馬中生窟，水旱上馬骨，王位中生利益，心腹客流太原出，官做出有定，古足改如生，男兒兩當結道士，好良足忠誠，忠誠好連連，連連三千里，變成多見笑。淚下多寡婦，做事有淚下，變覺流珠，身體身五種，時時念我顧付主，報事往遍地，困境出有一何比？身在河南中，好為客流他家主，生男心木久，生女保養夫。君都不見中生下，死人骸骨上停住。結發生事君，謙謙心意懸，明知遍地苦，前切好能救自全。